అప్పుడు చూడు ఆ తల్లి లీలవతి దేవి మూర్ఛలు తెలుపుకొని అప్పుడన్నది ఆ తల్లిని, అమ్మా దాసరారా, నా గర్భవాసం అందన కొడుకు కలిగిండా, కలిగిన కొడుకు ఏ తీరుగా ఉన్నాడు, ఎన్ని వన్నెల గల్లడు, అమ్మా నాకొక్కసారి బాబకియవా తల్లి. తల్లి నీ గర్భవాసం అందు ఇద్దరు బిడ్డల తోడ మల బిడ్డ జన్మవచ్చిందమ్మా. అమ్మ నీ గర్భవాసం అందున ఇద్దరు బిడ్డల తోడ మల్ల బిడ్డ కలిగిందన్నారు దాసోలు. ఎడమ సీత బిడ్డను పట్టినాదా, ఎడమ సీత బిడ్డను పట్టినాదా, మీద చేసినది పోయుడు, మీద చేసినది బిడ్డైనా, అది మన రాజనుడా నారాయణు, దేవుడు నీ గుల్లె మన్ను మన్ను అయ్యా, దేవుడు నీ గుల్లె దుమ్ము దుమ్ము అయ్యో, సామాయిగాను భగవంతుడా, గుండాల వల్ల ఒరిగిపోను, సామాయిగాను భగవంతుడా, అయ్యా రాతి గుండాల వల్ల ఒరిగిపోను, ఎక్కేటి ఎలా నంది ఎలా నందిరా, దాని నాలుగాళ్ళు ఇరిగిపోను నందనేజా, నందివాటు కొరగగలరా భగవంతుడా, ఇద్దరు బిడ్డల తోడా కొడుకువాను, పుల్లారు బల్లగడ్డి అమ్మలారా, గల్ల దేవతల పూజలెన్నో పూజలెన్న చేసినారా భగవంతుడా, కొడుకు కావాలరాని ఓ దేవుడా, మొక్కాని దేవుడన్నా లేకపాయే, మునగాని గుండమన్న లేకపాయనా,
కొరకి లాయిరా మేము డబ్బు నీకరాలేదు మాకు గాది దాకా కల్లాలు ఢిల్లీ దాకా పోలు ఎండి ఎంతో ఉన్నది బంగారం ఎంత ఉన్నది బంగుళాల భవంతులు కలిగి ఉన్నాయి నాయుడు మేము పుట్టుకోట్టు వాళ్ళ గుడి కాడికి రాలేదు అయ్యా కలిగిల్లు కమల పిల్లలు నాయుడు ఆ ఇద్దరు బిడ్డల తోడా మాకు కొడుకు కావాలని ఓ నాయుడు పట్టుకొని సంగమయ్యా ఆనాడు మాటలన్నా నేను చెప్పిన మాట మరసినావా బిడ్డ లీలవతి దేవి నీకు కొడుకు సంతాన బలము బాకి లేదు ఆడవిల్ల సంతానం ఉన్నదంటే నేను వెనకాకు తిరిగి వస్తూ ఓ దేవుడా సంతానం వద్దవాణి ముగ్గురు బిడ్డల కన్నా తల్లినైదు నా బుడక పాడవాడా పుట్టరాదు ఆడి బుడకాలన్నారా తిరగరాదు రెండు తెలవాలన్నారు భగవంతుడా నేను కనుక ముందు కొట్టదాన్నంటే ముగ్గురు బిడ్డలు కనుక్కొని పెంచి పెద్ద చేసుకొని ఒక అయ్య చేతుల పెట్టి బిడ్డలు అవతల ఇంటి బిడ్డలు చేసినాడు నారా కానీ పొట్టు వల్ల రీతుగా బతుకు ఎదురేవో అయినా రేపు రేపాటి కల్లా మూల మంచాల మేము వడ్డనాడు ఎడ్డోడో గుడ్డోడో లంగో దొంగో మాకొక్క కొడుకు కొట్టో పడ్డాడు అన్నం పెట్టి తిట్టో పడ్డాడు అన్నం పెడతాడు నాయన మాకు మట్టెత్తి మంచి ఇల్లు పోయడానికి మన బాగుడు కూడా లేకపాయే ఏ బాధకేడవా నీ సంగమయ్యా మాకు బిడ్డను మాకు ఓడి కట్టినావా బిడ్డ మోకామ తల్లి చూడదాయే బిడ్డ మోకామ తల్లి చూడదాయే మంచి అడుగుల మీద ఆ బిడ్డ చూడుకోలే వరుతుంది ఆ బిడ్డ ముఖం చూస్తలేదు కన్న తల్లి అవ్వలారా ఆ దాచోళ్ళంటాళ్ళు ఆ బిడ్డకు భార్య పోతే బిడ్డ ప్రాణం పోతుంది నీ కడుపు గండి పోతుంది అంటాను అవ్వా శ్రీమంత చెరువుల మీద బిడ్డలు ముంగుడు వేసుకొని ఓ అని ఉర్రుదంటే గా బడికి పోయిన బిడ్డలైనా ఇంటికి రానవచ్చే పసి పిల్లలు అరుపులేనద్దంటే ఆ ఇద్దరు బిడ్డలు అనుకున్నారు మాకు ఇద్దరు సైతోడా మాకు తమ్ముడు పుట్టిండా అని సంబరపడకుండా సంతోషపడకుండా గిద జిల్లాను అట్టుకున్నట్టు మదన సుందరి తల్లి బేటీకి వాళ్ళు తమ్ముడు అనుకోని ఎత్తుకుంటే తమ్ముడు కాదు మాకు తోడు మళ్ళా చెల్లి పుట్టిందని గోగోలు ఎవర్రుతుంది ఎర్రదేవలు ముంగులాడుతుంది అవ పాలియకపోతే మా చిన్న ప్రాణం మరిపోతుంది అనుకోని ఇద్దరు అక్క చెల్లెళ్ళు చెల్లెని ఎత్తుకోరు వాళ్ళు వచ్చినారు అమ్మ మమ్మగన్న తల్లి నా దేవత తల్లి నీలవాది
పట్టలేవా తల్లి చేతికి వాళ్ళు ఇస్తున్నారా ఈ చెల్లకు బాధపడ్డకు పూజ చెల్లితోడు వాడి నా చెల్ల ప్రాణం పోతే చెల్లంటే ఎవరు విరుచుకుంటుమే అవ్వా ఆడి పిల్లల తోడి ఎన్నడు తెల్లారా ఆడి పిల్లల తోడి ఎండ పొద్దు కాలే అది నీకు బాధపడుతున్నావా అవ్వా మా చెల్లె ప్రాణం పోతే చెల్లెకు పాలు పట్టవే పడవాడ పడవాడు పిల్లల మోకమ్మ తల్లి చూడదాయే పిల్లల మోకమ్మ తల్లి చూడదాయే ఆ బిడ్డను చూడు ఎత్తుకొని అగో మా చెల్లె ఎడుతుంది అగో ఇతనేమో బాలి అవ్వా లేకపోతే ఆ చెల్లె ప్రాణం పోతుందని ఎత్తుకొని వస్తాంటే అవ్వా ముగ్గురు పిల్లలను దుబ్బెత్తదా పూడు పెద్ద బిడ్డ కళ్ళదు మనను తల్లి నా దేవత ఆడపిల్లలు పాడువాడు ఆడపిల్లల తోడు నాకెన్నడు వెళ్ళారా నాకెన్నడు పొద్దు గాలి నా కానుపు పాడువాడనని అవను ఎందుకు బాధపడితే ముగ్గురు బిడ్డలు నీకు భారం అనుకుంటేనే అవ్వా మా తండ్రి పట్టుకుని కడిగమని చేతికిస్తానా నీ గల్ల కడగాదేనావో తల పండు పంచుతానని అవ్వా నీ గల్ల గడ నా తల కొట్టి రీపురి గల్లా నా ఇద్దరు చెల్లెలను దాదుకోలే అవ్వా ఎవరన్నా పోతల్లి నీళ్ళ పోతే నీకు కొడుకులు ఎందరు బిడ్డలు ఎందరంటే నాకు ఇద్దరు బిడ్డలు ఇద్దరు బిడ్డలని చెప్పలేవా సచిన బిడ్డల మర్చిపోవా కన్న తల్లి తీయదోన ప్రాణం పోతే సచిన నా జీవి స్వర్గం అందుతలే అవ్వా మొక్కలారా
అగో ఒక బిడ్డ ప్రాణం తీయమని ఆ పెద్ద బిడ్డ అంటాంది అవ్వా అక్క ప్రాణం తీయకు చెల్ల ప్రాణం తీయకు అగో నా ప్రాణం తీయమని ఆ బిడ్డ అంటాంటే ఆ కన్న తల్లికి చూడు కడుపుల చేయి పెట్టి కలిపిన విధమై తల్లి మేమన్నదమ్ముల భాగ్యాన్ని మేము నోచుకోలేదా అవ్వా అంతరా అయితే అవ్వా ఆ చెల్లె పెరిగి పెద్దదైనాడు ఆ చెల్లెకు మొగ బట్టలేసి మేము తమ్ముడని రాగిడి కట్టుకుంటాం అంటాను వాళ్ళు అయ్యో అయ్యో బిడ్డలారా బిడ్డలారా ఇవాళ నాకు బుద్ధి జ్ఞానం చెప్పే బిడ్డల ఇల్లా బిడ్డలారా ఆనాడు చూడు ఆ బిడ్డలు ఒక్కొక్క మాట అంటే ఆ కన్న తల్లికి చూడు ఇలా సంతోషం అవుతాను మీ ప్రాణం ఎందుకు తీయాలి మరి నేను కనుక ఒకవేళ మీ ప్రాణం తీస్తే ముగ్గురు బిడ్డలని ఒక బిడ్డ ప్రాణం తీసిందని ఎల్ల లోకం మీద నాకెంత నామకించి వస్తుందో ఏ బిడ్డ ప్రాణం తీసినా నా కడప గంటి పోతుంది అగో నా కడప ఇంపుకుంటే నా కాళ్ళ మీద పట్టసందం అయిపోతుందమ్మా కనుక నీవు చిన్న బిడ్డను ఎత్తుకొని కనుకున్న కన్న తల్లి ఏ తీరుగా వర్ణించుతాంది రా అయ్యా ఈ బిడ్డల చిన్న వాళ్ళు పెరిగి పెద్ద వాళ్ళ ఈ రేపు రేపటి కల్లా ఆ ఇద్దరు పెద్ద బిడ్డలనేమో ఎత్తి పెళ్లి ఎత్తనేమో రాజుల కులాన అందరు తణుకులే ఉంటారా అందరు నిరుపేద వాళ్ళే ఉంటారా రాజుల కులాన నిరుపేద కొడుకును తీసుకొచ్చి మా ఇంటిలోన ఈ బిడ్డ నుంచి పెళ్లి చేసి ఇంటిలోన ఇల్లరకంగా పెట్టుకుంటా ఉన్నన్ని రోజులు కనుకనేమి కడబార కనుకున్న కన్న కొడుకు లెక్కలా మేము సాది పెద్ద చేసుకున్నాడు మా ప్రాణాలు పోతానే నన్ను చదువుకున్న అవ్వయ్య రాదులు ఎక్కడ వీళ్ళు వీళ్ళు అత్తమామ రాదు కాదు వీళ్ళే అవ్వయ్య రాదులు అని బిడ్డలకు మధురావి ఎత్తే ఏడవాడలలో ఎడతకుండా ఉరికి అత్తరు కాదు బిడ్డలు ఎల్లడు కనుక నేను మాకు ముందు కుండ పడితే ఆ బిడ్డలు వెనక ఎడుచుకుంటా ధర్మంగా దానం చేసుకుంటారమ్మా అదే కాకపోయినా అవ్వయ్య రాజులు లేకున్నా గాని అయ్యో ఏ ఆడి విరడకైనా కాలకు ముల్లిరిగి కట్టగానం వచ్చినాడు ఉంటే కన్నోళ్ళు ఆదిగత్తారు తోడబుట్టినోళ్ళు ఉంటే అన్నదమ్ములు ఆదిగత్తారు అక్క ఎల్లన్న ఆదిగత్తారమ్మా అవ్వగారింటి కాడా మా అవ్వయ్య రాజు లేకున్నా మా చెల్ల ఉన్నది వారి ఆ బిడ్డలు వచ్చి అవ్వగారిల్లని 5 పూటలున్న ఆడపిల్లల భుక్తి తీరనంటారు దేవుడా కనుక నేను ఆ కన్న తల్లిదుడు వర్ణించుకుంటాను అందుకే అన్నర వరాల ముందు మురిసినమ్మ పండుగ ఎరగదు అన్నారు కనుక నేను ఆ కన్న తల్లిదుడు ఎడలేని సంబర సంతోషపడకుండా అలవల రామ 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 ఎంతో చక్కదనమో ఎల్లు ఎంతో చక్కదనమో ఎంత ముద్దు